자, 오늘은 우와 대구죽, 대구밥죽 그리고 오이랑 당근이에요. 어이구, 엄마 숟가락 가져왔는데 숟가락을 한번 먹어볼까? 자, 자. 생선 섞었어, 생선. 어? 오구. 뭐지? 천천히 먹어. 맛없으면 뱉어도 돼. 어때? 맛있어? 응? 씹어 먹어요. 어떻게 나왔어? 자, 아, 우구. 천천히 먹어. 맛있어? 밥이 맛있어? 자, 엄마가 또 해. 캔디 먹어. 다 떨어져. 아이고, 맛있잖아. 표정이 왜 그래? 엄마가 한번 줄까? 오이구, 잘 먹네. 응? 오이구, 잘 먹어. 응. 나눠서 먹어, 나. 아이고. 조금씩 먹어. 먹는 거야? 뺏는 거야? 먹는 거예요? 텔리 먹을 거예요? 당근도 있어. 아까 먹었던 당근. 아이고, 잘 먹네. 꼭꼭 씹어 먹어. 더? 더 줘? 응, 더 줘. 응. 네. 알았어. 오이, 이번에 오이.
숟가락인데? 요거 뭐 있는 숟가락 맞죠? 신나. 하겠습니다. 됐어.